헤어질 때만 되면은 이제 너무 아쉬워하는 표정이 보이는 거예요. 그래서 기분 좋다. 괜찮네. 이게 운명이다. 한일결혼은 내일에. 딴딴 딴딴따단. 아이고 고개꽃 오메데토 고자이마스. 고자이마스. ありがとうございます。 그 꽃도 좀 부탁드리겠습니다. 네. 네. 축하합니다. 안녕하세요. 어서 오십시오. 언제 일본에 오셨죠? 오늘 오전에 와서 같이 점심 식사하고 은행에 잠깐 들렸다가 바로 혼인 신고를 하러 도쿄 북구청에 가가지고. 그러면은 가족 관계 증명서랑 네, 이거 다 번역해가지고 그렇죠. 제출하고 데일리 사무실로 오신 거군요. 안녕하세요. 저는 한국에 살고 있는 30대 중반 회사원 대리에 가입한 지 지금 한 6개월 정도 된 것 같고 성원 성공해서 이렇게 데일리에 방문하게 됐습니다. 자, 그치? 네. はじめまして。私は東京で会社員している日本人女性です。はい、よろしくお願いします。 네. 웰컴하시마스. 자, 그러면은 먼저 어떤 계기로 데일리에 가입을 하게 되는지. 유튜브에서 보고 대표님이 너무 좀 진정성 있게 좀 얘기하시는 부분이 좋게 보여서 알아보다가 가입. 됐습니다. 그게 이쁘게 봐주셨군요. 진정성이 보였나요, 제가? 네. 그러면은 실제로 가입하시고 난 다음에는 또 어떠셨는지? 셀프 매칭이었는데 대표님께서 좀 많이 챙겨주신 것 같아서 뭐 활동 잘 하다가 결국엔 성공까지 하게 돼서 감사드립니다. 그러니까 이 회원 여러분, 저희가 셀프로 한다고 해서 회원님들 아무런 신경 안 쓰는 게 아니라 이렇게 요청을 하시면은 셀프 회원님 그때 저희가 도와드리다는 점, 그건 좀 알아줬으면 좋겠고, 혹시 데일리에 가입을 하시기 전에 혹시 다른 결혼 관련 서비스라든지 뭐 한국 쪽 결혼 상담소라든지 생각해 보신 적이 있나요? 아니요, 그런 쪽으로는 전혀 생각해 본 적 없고요. 그 데일리에 가입하기 전에도 조금 여러 지인들이나 부모님 뭐 아시는 분들 뭐 소개 통해서 소개팅 여러 번 해서 아무래도 거기에 대해서 좀 어떻게 하는 게 좋을까 좀 찾아보던 와중에 유튜브에 좀 나오게 돼서 가입하게 됐습니다. 다른 쪽은 거의 안 알아보고 있다가 유튜브 보고 그때 바로 신청을 해주신 거군요. もう相談所がいいかなって思って。マッチングアプリとかもちょっと自分に合わないかなって思ったので。はい。それはなぜですか？マッチングアプリだと、その相手がどんなの人なのかっていうのがちょっとわからない。そういう不安なところがあったので、ちゃんと証明書とか提出してるところで活動したいなと思いました。いや、確かおっしゃる通りで、アプリで登録されてる医者の数が日本全国にある実際の医者の数より多いんですよ。そうなんですか。それほど自分で設定できるんで、そういう情報を。 회원님은 이제 가입하고 성원에 이르기까지 데일리에랑 뭔가 이렇게 인상 깊었던 그 에피소드라든지 아니면 회원님 본인의 좀 뭔가 에피소드가. 저 데일리에 가입하기 전에 아마 대표님 기억하실지 모르겠는데 KTX를 타러 가는데 맞다. 동대문에 늦게 가가지고 KTX를 못 탈 뻔했는데 하필 그날따라 KTX가 지연이 돼가지고 타고 가서 가입 상담을 받고. 이게 운명이다. 기억납니다. 그때 회원님 아마 동대문 밀리오레 쪽 굉장히 좀 빨리 오셨던 느낌이 들었고 저녁도 못 드셨다고 해가지고 제가 그 샌드위치 그 드시고 저랑 상담하고 다시 돌아가셨던. 아마 그때 기차를 놓쳤으면은 가입을 안 하지 않았을까 하는 생각이. 그 말씀 해주셨죠. 맞아요. 이것도 운명이겠거니 해가지고. まあ自分がその日韓で結婚すると思ってなかったので、活動する時にそれがまあまあ面白いかなって思います。 마사카 한국의方と. 그거하고 제가 야간 버스를 처음 타본 게 또 그쵸. 후쿠오카에서 도쿄까지 야간 버스 1000km 좀 더 됐던 거죠. 내리셔서 몸이 너무 뿌지근해가지고 사우나로 갔다. 그 얘기를 저번에 다른 회원님도 그걸 보고 나서 전 절대로 야간 버스 안 탄다고. 무조건 비행기로 간다고 하셨던 분이 콘카스 나카데노 에피소드 나올 때
二人のエピソード、なんか面白いエピソードとか、なんか印象に残るエピソードとか、そういうのあるんですか？ 3月にうん。WBC お、野球大会あったと思うんですけど、ね。私東京ドームに、うん。韓国とオうん。ーストラリア戦見に行ったんですよ。お、で、その時になんか選手とかうん。のことちゃんとすごい LINE で教えてくれたのがすごい覚えてます。あ、この選手は誰だよ、そう誰だよって。なんですね。この人がうん。いわゆるイチロー選手みたいうん。な人だ。その時一緒に行ったんですか？それとも、私だけ東京に行って。いて、で、韓国で。離れてるのにそう優しいですね。すごい優しい人だなって思って。はい。私はテレビで見ながら LINEしながら. どこにいるのかなって。아, 저는 이 친구가 그 부산에 한번 놀러 왔던 적이 있는데 그때 이제 여러 군데 좀 데리고 다니면서 일정이 착착 진행되진 않았어요. 근데 짜증 안 내고 잘 따라와 준 부분 좀 고맙고 그런 와중에도 저희 LCT 100층짜리 저희 전망대 있지 않습니까? 거기 가면은 바닥이 뚫린 데가 있는데 가니까 엄청 무서워하더라고요. 아, 새로운 면을 좀 알 수 있어서 좋았던 것 같습니다. 감정의 동요가 많이 없으셨는. 네. 거기도 좀 고학화됐을까? 高くて。下見えるから。下見なかった。이거 좀 재밌을 것 같아. 오우타리가 初めて会った時の初印象。初めて画像ミーティングじゃなくて、対面で会ったのが、2月なんですけど、なんかすごい、その画像ミーティングで話した時と同じように、すごい落ち着いた人で、穏やかな人で、とてもいい人だなって思いました。じゃあ、初めて会った時は穏やかだなと思ってて、画像ミーティングはどうだったんですか？いや、まずその画像ミーティングの時は、どのぐらい日本語お話しできるのかなって思ったんですけど、なんか普通にお話できたので、楽しく会話させていただきました。ああ、じゃあ、なぜ、韓国人なのに一回話してみようかなと思ったんですか？はい。なんかすごい、写真かっこいいなって思ったのと、はい、そうですね。여러분, 저희 데일에 왜 맨날 프로필 사진 하는지 아시겠죠? 이렇습니다. 실제가. 일단 제가 정해놓은 이제 미팅 신청하는 기준이 있었는데 이 전부 다 전부 다. 네. 그리고 웃는 인상이 엄청 밝은, 엄청 좋은 인상을 많이 받아가지고 프로필에 그때 입력을 잘못해가지고 한 5줄 정도밖에 안 써 있었어요. 자기 PR에. 아, 진짜로? 네. 제가 그런 분들은 그냥 다 넘겼는데 어쩌다 보니 한 명한테만 딱 신청을 했는데. 그러면 그게 뭔가 에러 같은 거였나요? そうなんですよ。まずアプリの登録がなんかこうスマホでできなくて、で相談所に行ってちょっとパタパタやってもらったんですよ。なのでちょっと文章とかも多分そんなに入力できてない状態で上がっちゃったりしてて、その辺がこううまくできてなくて、最初はちょっと登録に時間がかかってました。ちゃんとしてたら私にそうですね。あ、むしろそれもまた縁につながったという。はい。面白い。なんか全てが縁につながるという。ですね。 어떤 조건들이 있었는지 한번 물어보려나요? 일단은 저보다 키는 작아야 되고 무게도 작아야 되고 뭐 밝은 분위기 좋겠다. 아, 중요하죠. 네. 그러면 실제로 화상 미팅 했을 때 어땠는지? 오히려 사진 IBJ 시스템에서 볼 수 있는 사진보다 실물이 훨씬 괜찮았던 부분이 있어서 괜찮다. 아, 다음 거 재밌네요. この人と結婚するかもしれないって思った瞬間。その1回目の対面デート、もう終わった後に多分私担当の人になんかすごい良かったってわーって電話したんですよ。なんかその過ごした時間を通して、すごく良かったなって思ったんです。1回目の対面で。そうですね。はい。この人と一緒に行くかもしれないという。すごくいいなって思います。じゃあ今まで日本人の男性とかもお見合いはなかったんですか？会ったりしたんですけど、なんか別にピンとくる人が、でもあったら、そうですね。はい。会う人こんないるんだって思いました。그럼 회원님은 뭐 처음도 물론 좋았지만
여러 번 데이트를 하다 보니까 이제 예. 느껴지는 품성이라고 하나 이제 배려심 같은 것들이 좀 많이 보이더라고요. 그래서 아 이거 엄청 좋구나. 내가 했던 대로구나. 그래서 진검교제 신청을 하게 됐어요. 처음에는 외모로 가셨다가 네. 만나다 보니까는 배려해주는 그 착한 심성에 네. 반하신 거네요. 어떤 게 있었나요? 예를 들면은. 일본 여성에 대한 환상 같은 게 조금 있지 않습니까? 거기에 좀 많이 부합하는 느낌의 것들이 좀 많았던 것 같네요. 하나하나 좀 찝기는 좀 어려운 것 같고. 그냥 유튜브나 이런 데서 봐왔던 일본 여성에 대한 네. 것들이 거의 다 맞았다. 네, 그렇네요. 상대방의 행동이나 말 중에서 심쿵했던 일이 있었다면 すごくうん優しいです。その、道歩く時とかもなんかこう、体寄せてくれるし、守ってくれる感じがすごくします。というのが、その日本人男性ってそんなないしないですね、あんまり。ので、とても優しくて、そこが、はい、良かったところの一つです。なんかそういうのが積み重なったそうですね、はい。 아마 두 번째쯤 만났을 때 이제 헤어질 때쯤에 이제 첫 번째도 마찬가지고 두 번째도 그렇고 헤어질 때만 되면은 이제 너무 아쉬워하는 표정이 보이는 거예요. 그래가지고 아, 좋다. 괜찮대. 얼굴에 다 이렇게 나왔었던 네. 표현을 해준다고요. 그럼 두 분은 처음에 화상 미팅을 한 게 언제였었죠? 1月です。 1月で2月に対面で会って3月に2回目。 2回目のデートをして3月でデート終わってから真剣交際に結婚する相手のこう条件がいろいろあったと思うんですけど譲れない条件何があったんですか？性格がもう穏やかな人、はい、これは譲れなかったです。はい、あ、すごい短期でガーッと怒ったりとか、イライラしたりとか、そういう人はダメで、もちろん結婚相談所なんで全部見れるじゃないですか。職業とか年収とかそういうのはまあそれも、まあ、自分より、年収自分以上であるのと、まあ、私も、まあ、身長ある方なので、身長も高い方がいいなってところはありましたけれども、まあ、やっぱり一番大事なのはその、一緒にいて穏やかか、何かトラブルがあった時も、こうわーってならないで冷静に対処できる人がいい。それが大事です。でも冷静そうですね。そうね。なんか物事起きたらちょっと慌てるなとか、こういいぞなんか大丈夫だよって、まずガーって頭で考えて。初めて会った時に、まあ、ランチしたんですけど、同じ名前のお店が近くに2つあって、で最初間違えた方行っちゃったんですよ。その時も、あ、ここで間違えちゃったねってこう、違う方に何の問題もなく行けたので、あ、全然怒んない人だなみたいな穏やかな人だなっていうところは見てました。予約も自分で予約はしてくれまして、はい。というのにやっぱりこう譲れない結婚する相手。そうですね。それが一。はい。 저는 뭐 저 이거 절대 양보할 수 없어 이런 건 없었고 뭐 완벽한 사람은 없기 때문에 이게 조금 달리면 단쪽의 능력이 좀 더 높다거나 이런 적이 있기 때문에 그런 건 없었던 것 같고 대화가 좀 잘 통하는 닫고 있었던 것 같습니다. 저도 그걸 되게 많이 이제 이 결혼 상담업을 하면서 생각을 했는데 꼭 언어가 통해야지만 이 필링크가 맞고 그다음에 서로를 배려해주고 대화가 잘 통하는 건 아닌 것 같아요. 제가 봤을 때. まあそれだったらこう表情とか、なんか手振りとかで何が言いたいのかなってこう、お互い汲み取ろうとする努力があれば大丈夫かなって。まあこれは今は2人でつながったので多分言えないと思うんですけど、もしその当時日本語がこうあんまり喋れなかったらどうしたと思うんですが。お話、普通の日常会話ができるのであれば、一緒に出かけたりすることで、こうお互いどんな人なのかっていうのを知る努力が。パパ語とか、そういうの使いながら翻訳機、でもやっぱり話した方が安心だし、こういいですね。もっと分かりやすい。そうですね。なんかお互いが分かる言葉とかあるといいですね。 여러분, 일본어 중요합니다. 추천하고 싶은 데이트 스팟 때あります
薄暗いとこうーん。まあちょっと暗いから、うん。なんとなくこう距離あ、が近くなってね、も、うん。まあ自然と距離が近くなる。確かに、こうドキドキはい。しますよね、こういう。はい。そういう時手つないだり、はい。 어. はい。회원님은 어떤 장소를 추천하고 싶나요? 약간 손을 잡을 그쵸. 네, 계기 같은 게 좀 음, 와자또 만들기가 좀 맞아요, 맞아요. 저도 음, 똑같은 것 같습니다. 어두운, 네. 어두운 곳. 데일리의 활동을 그만두고 싶다고 느낀 순간이 있었나요? 저 같은 경우에 그만두고 싶었던 적은 없고요. 응, 네. 어차피 6개월 플랜으로 해서 응. 이 기간 동안만 집중을 좀 해보자라고 해서 그만두고 싶었던 적은 없었던 것 같습니다. 음. 안 되면은 뭐 제 잘못이고 되면은 좋은 거고 그런 생각으로 임했던 것 같습니다. 그런 마음가짐이 있었기 때문에 제가 볼 때는 더 잘 되신 것 같아요. 最初にその IBJ のシステムをやる前は、その相談所の 응, 中でこう探してたんですよ。うんでその時はまず会う前にメッセージのやり取りはってやって、で自分たちで会う場所決めてとかそういうのやってたんですけど、ちょっと私はメッセージのやり取りっていうのがちょっと苦手だったので、 응. それがちょっと苦だ。 아, 초코대생이 아따오가 あ、 맞다. そうですね。まず会っいいタイプ。て、そう、話してみた 確かに。方が、어. 私には、それで、ちょっとやめようかなというか、合わないなと思ったら、やっぱりこっちの方がそうですね。うんこの IBJ のシステムうん。の方もあるから、うんそっちやってみたらっていうふうに言われまして。それは追加の料金払うんですか？ちょっとまた料金プランが変わったり変わったりしたと思うんですけあど、ーまあ、でも、メッセージはちょっとうん。自分では合わなかった。うん、確かに。くれたらもうすぐうんはい。 그러면은 신規멤버登録이게 뜨잖아요. 그러면 떴을 때 바로 하신 건가 그럼? 메일 체크해서 아마 응. 한 10분 정도한테는 보냈던 응. 것 같습니다. 이거는 좀 제가 좀 물어보고 싶어요. 한국군이 移住予定だと私聞いたんですけど、はい。なかなか決めるのにこう勇気というかいるって私多分思ってるんですけど、どんな気持ちでこうしたんですか？いやーもううん結婚するってうん決めて、うんまあもう東京は離れてもいいかなってういうん気持ちでいたんですけど、うんまさか日本離れるとは思ってなかったんですけど、うんはい、まあ東京は離れても一匹別で活動はしてたので、まあ、それがちょっと遠くなった、ちうんょっと国離れるぐらいかな、うんはい。その理由はやっぱり結婚したら子供産んでこう家族同士で生活するからとかですか？ああ、そうですね。うん新しい自分の家庭を作る。 맞네요. 진짜 이게 너무 이쁩니다, 진짜. 그러면은 회원님은 어떤 식으로 여성분을 한국에 초대하거나 그러셨죠? 어떤 방식으로? 그러니까는 제일 처음 오미아이 할 때 이제 약간 의사가 있는지 정도 먼저 확인을 했던 것 같습니다. 거기서 이제 오케이를 했다는 거는 이제 어느 정도 이제 마음이 좀 있으신 분이라서 이제 첫 번째 데이트 할 때 조금 더 이제 심도 있게 이제 한국에서 생활하는 건 어떻게 생각하냐 직접적으로 좀 물어봤던 것 같고 거기에서도 문제가 없으셔서 바로 일본으로 만나러 갔죠. 韓国で初めて行って一番良かったことと、これちょっと日本と違うなって思ったところ、一個ずつちょっと知りたいです。いやもういろいろいいんですけど、うんまあ食堂もうんとてもたくさん料理があありって、ますね。はいあでーうん高速道路もうんなんかすごい空いてるし、うんはい、広いし。そうですね。あ料金所がバーがないことも、いやすごいね、便利だなって思いました。そうですね。はい。ちょっと変なこと言うんですけど、家にゴミ箱がない、ゴミ袋に直接こう、ゴミ捨てるって。それは多分、はい、彼の家の韓国ってゴミ箱置かないのかなって思ったんですけど。公立中止やこれ青いやつ持ってるあれでそのまま男って一人暮らしすると大体こうなるんですよ。그러면은ご両親もお会いしたんですか？はい、両家。ありました。日本であ、ご両親がいらっしゃって。来てもらいました。
まあ、品川の、まあ、なんか日本にやみたいな顔合わせコースみたいなのがありまして、そのコース選んで 파파고를 켜놓고 하긴 했는데 예. 어르신분들이라 이제 정확하게 또 번역이 안 되더라고요. 그쵸. 그래서 제가 다 통역을 해드렸죠. 그 부모님은 처음부터 일본 여성이라도 괜찮다라고 말씀을 해주셨고. 아, 제일 처음에 이제 제가 진검교제 이제 신청하기 전에 3월 초쯤에 이제 어머니한테 결혼하게 되면 이제 일본 여자 어떠냐 이렇게 슬쩍 떠봤는데 굳이 일본 여자야 되냐?彼女が 日本人ですって言ったら、まあ仕方ないかになっちゃって。まあ、驚いてましたけど、まあ、あなたが決めたことならいいんじゃないっていう。 와, 거의 일본이 됐어요. 本当。お母さんが韓国好きとかなんかそういうのあったんですか？ドラマが好きでよく見てますね。お母さんは韓国行ったことありました？ないです。ないんですけど、ドラマが好き。そうですね。ご飯とかなんかおかずとかこれ作ってくれたりしないんですか？キムチいただいて、なのでお家でキムチチゲしました。はい。結婚式場も決めたんですよね。あ、全部決めます。その時私行きますか？はい。ぜひ。司会で、はい、練習して。じゃあ最後2個あります。日韓カップルだからこそなんか文化の違いがやっぱりないと言ったら私は嘘だと思うんですけど、やっぱり韓国人だなって思った瞬間あったのかなって聞きたいです。先ほどのは、合理的、語彙学の話とか、そう、効率？あともう一個言ってもいいですかね。ティッシュペーパーがなくて、トイレットペーパーで全部やるんですよ。それも驚いたんですけど、だからそういうのも、まあ、何か引っかかったことは、こうお互いに話し合うことが、大事かな。はい。 회원님은 뭔가 있으셨나요 혹시? 야, 私も日本で留学しながら1年間住んでたので、あんまり文化的差はなかったと私的には思うんですけど、まあただただ人と人として見たということですよね。もし結婚相談所とか韓国人の結婚についてなんかどうかなとか思ってる人にこう自分の正直な感想一言最後にお願いします。活動中、やっぱり後悔がないようにっていうのは思いながらしてたので、何か伝えたいこと、自分が何かアピールしたいことっていうのがあるのであれば、ぜひそれは出し惜しみしないで、もう伝えていくのが大事だと思います。もしダメだったらダメで、もうその人とはもうご縁がなかったんだってことで、また新しい人を探せばいいと思いますし、きっと素敵な人っていうのは自分に合う人っていうのはいるので、はい、頑張っていただければと思います。すごいポジティブ、もう考え方がダメだったら次行くわけという。あとこれもちょっと多分知りたいと思うんですけど、やっぱり日本人の男性と韓国人の男性となんか違うのかということで、実際のカップルとして日本人男性は、まあなんか大和魂みたいな、日本にあるんですけど、表現が少ない、言わないことを良しとしてるような気がします。話して解決しないといけないのに。너무 추천하는데 뭐라고 말씀을 드려야 될지 모르겠어요. 아 진짜로? 네네. 그 정도예요? 한국에서는 이제 제가 다른 서비스 같은 거 이용하지 않고 그 소개팅으로만 이제 계속婚活를 하다 보니까 좀 민감한 부분들 있지 않습니까? 연수입이라거나 신장, 체중 뭐 이런 정보들에 접근하는 데까지 걸리는 시간이 너무 오래 걸리는 것 같고, 그런 것들까지 생각을 하게 되면은 데일리에서 하는 게 좋지 않을까 이런 생각. 회원님은 완전 적극 추천. 네. 너무 좋은 사람을 단기간에 만나는 것 같아요. 그러니까 너무 밝으세요. 네, 밝고 긍정적이셔가지고 너무 행복합니다. 저도 두 분을 보니까. 데일리의 화이팅! 네.
네, すごくありがとうございます。使います。 아, 감사합니다. 감사합니다. 네. 한일은 결혼은 내일이에